రుద్రాష్టకం. నమామి శమీశాన నిర్వాణరూపం విభుం వ్యాపకం బ్రహ్మవేదస్వరూపం నిజం నిర్గుణం నిర్వికల్పం నిరీహం చిదాకాశమాకాశవాసం భజేహం. మోక్షస్వరూపుడు, ఈశ్వరుడు, ప్రభువు, సర్వవ్యాపి, బ్రహ్మము మరియు వేదస్వరూపుడు అయిన నీకు నమస్కారము. తనలోనే తాను ప్రకాశించేవాడు, గుణాతీతుడు, వికల్పాలు లేనివాడు, కోరికలు లేనివాడు, చిదాకాశ స్వరూపుడు మరియు ఆకాశమై నివాసముగా గల నీకు నేను భజన చేస్తున్నాను. నిరాకారమోంకారమూలం తురీయం గిరాజ్ఞానగోతీతమీశం గిరీశం కరాలం మహాకాలకాలం కృపాలం గుణాగార సంసారపారం నతోహం. ఆకారం లేనివాడు, ఓంకారానికి మూలమైనవాడు, తురీయ స్థితిలో ఉండేవాడు, వాక్కుకు, జ్ఞానానికి, ఇంద్రియాలకు అతీతుడైనవాడు, పర్వతాలకు ప్రభు అయిన వానికి నమస్కారము. భయంకరుడు, మహాకాలాన్నే శాసించే కాలస్వరూపుడు, దయామయుడు, సకల గుణాలకు నిలయమైనవాడు మరియు సంసారాన్ని దాటించేవానికి నేను నమస్కరిస్తున్నాను. తుషారాద్రి సంకాశ గౌరంగభీరం మనోభూత కోటి ప్రభాసీ శరీరం స్ఫురన్మౌలికల్లోలినీ చారు గంగాల సద్బాల బాలేందుకంటే భుజంగం. మంచు పర్వతం వలె తెల్లని కాంతి గలవాడు, గంభీరమైనవాడు, కోట్ల కొద్ది మన్మధుల ప్రకాశం గల శరీరం కలిగినవాడు, తలపై గంగమ్మ అలలు కదులుతుండగా ప్రకాశించేవాడు, నుదిటిపై బాలచంద్రుని ధరించినవాడు మరియు మెడలో సర్పములను ఆభరణములుగా గలవానికి నమస్కారము. చలత్కుండలం శుభ్రనేత్రం విశాలం ప్రసన్నాననం నీలకంఠం దయాళుం మృగాదీశ చర్మాంబరం ముండమాలం ప్రియం శంకరం సర్వనాథం భజామి. కదులుతున్న కుండలాలు, ప్రకాశవంతమైన విశాల నేత్రాలు, ప్రసన్నమైన ముఖము, నీలకంఠము కలిగి దయతో నిండినవాడు, సింహ చర్మాన్ని వస్త్రంగా ధరించినవాడు, ముండమాలను ధరించినవాడు, అందరికీ ప్రియమైనవాడు మరియు సర్వలోకనాథుడైన శంకరుని నేను భజిస్తున్నాను. ప్రచండం ప్రకృష్టం ప్రగల్భం పరీశం అఖండం భజే భానుకోటి ప్రకాశం త్రయీశూల నిర్మూలనం శూలపాణిం భజేహం భవానీపతిం భావగమ్యం. ప్రచండమైనవాడు, శ్రేష్ఠుడు, ప్రగల్భుడు, పరమేశ్వరుడు, అఖండుడు, కోటి సూర్యుల ప్రకాశం కలిగినవాడు, 3 రకాల శూలాలను నిర్మూలించేవాడు, చేతిలో శూలము ధరించినవాడు, భవానీనాథుడు మరియు భక్తితో మాత్రమే పొందదగిన వానికి నేను నమస్కరిస్తున్నాను. కళాతీత కళ్యాణ కల్పాంతకారి సదా సజ్జనానందదాతా పురారి చిదానంద సందోహ మోహాపహారి ప్రసీద ప్రసీద ప్రభో మన్మతారి. కళలకు అతీతుడు, మంగళప్రదుడు, ప్రళయకాలం చేసేవాడు, ఎల్లప్పుడూ సజ్జనులకు ఆనందాన్ని ఇచ్చేవాడు, త్రిపురాసురులను సంహరించినవాడు, పరమానంద స్వరూపుడు, మోహాన్ని పోగొట్టేవాడు